3번. Have they known each other for 10 years? Have they known each other for 10 years? 예, 뜻은? 그들은 알아왔니? 다른 사람을 서로 서로를 10년 그들은 10년 동안 서로를 알고 지내왔니? 라는 표현이 영어로 뭐라고요? Have they known each other for 10 years? 예, 그래서 완료경험 계속 결과 중에 계속. 너무나도 뻔하게 for 10 years How long에 대한 대답 계속 적용법 그 다음에 not을 집어넣고 해석하랍니다. 되도록이면 축약형으로 해주세요. I haven't touched your bag. I haven't touched your bag. 뜻은? 나는 너의 가방을 건드려 본 적이 없다. 그렇죠. 경험적으로 잘 해석하셨고요. 계속해서 scientists haven't found a new plan. 오케이. 의 뜻은? 과학자들은 새로운 행성을 발견하지 네. 못했다. 완료나 뭐 경험적인 그런 느낌입니다. 오케이. 과학자들이 왜 새로운 행성을 발견한 적이 왜 없어? 많은데. 뭐 어쨌든 계속해서 I haven't done my English homework. 그의 뜻은 오케이 완료적인 느낌이고요. 자, 그 다음에 4번 문제는 이겁니다. 오케이 여기다가 not 집어넣으면 I don't have to go there 뜻은 나는 거기 갈 필요 없다. 오케이 잘 복습하셨고요. 계속해서 이번에는 묻는 말로 바꾸고 해석해 달랍니다. 비지티드 로스앤젤레스 before 예 뜻은 그녀가 전에 로스앤젤레스에 가본 적이 있니 방문해 본 적이 있니 경험적으로 해석 잘 하셨고요. 계속해서 Have you returned the book to the library? 예, 뜻은? 너는 그 책을 도서관에 건너편 본 적이 있니? 이게 완료적이죠, 느낌이. 경험적이 아니고요. 반납하는 행동을 해야 되는데 다 했냐? Have you returned the book to the library yet? 오케이 그다음 계속해서 Have you thought about the future of Korea? Have you thought about the future of Korea? 예, 뜻은 생각해본 적이 있니? 한국의 미래에 대해서 고민해본 적이 있니? Have you ever thought about the future? 완료형 계속 결과 중에 경험적이고요. 맞습니까? 그 다음에 4번 문제 오케이 얘를 의문문으로 바꿔주세요. 뭐 뭐라고 썼는지 못 알아보는 건 아니겠지? You have to go there. 어. Do you have to go there? 뜻은? 너는 거기 가야만 하는. 오케이 그 다음에 계속해서 완성시켜 주세요. I have never.
own, own car. I have never had my own car. Edison. Own의 뜻은 소유하다 또는 자신의. 나는 나의 차를 가져본 적 없다. 경험적이고요. 계속해서. Have you ever seen such a beautiful garden? Have you ever seen such a beautiful garden? 뜻은 아까 such가 나오는 건 해석했습니다. 너는 지금껏 본 적 있니? 너는 한 번이라도 본 적 있니? 그렇게도 아름다운 정원을. Have you ever seen such a beautiful garden? 계속해서. They have not finished their work yet. They have not finished their work yet. 뜻은? 오케이. 내지 않았다. 오케이. 자, 이거부터 완료 경험 계속 결과로 넘어갑니다. 이제 빈칸에 알맞은 말을 보기에서 골라 올바른 형태로 써라. 그래서 They have not finished painting the wall yet. 뜻은 오케이. 그 다음 계속해서 2번. My parents have already gone to bed. 뜻은 나의 부모님들은 이미 주무시러 가셨다. 오케이. 3번. My mom had just come back from the office. 뜻은 나의 엄마는 방금 막 사무실에서 돌아왔다. 오케이. 완료 경험 계속 결과 중에 완료. 오케이. 지금 뭐 not 1번 문제 not yet 보였고요. 아직 아니다. already 2번에 already 3번에 just 보이고 있고 4번에 The students have already heard about the festival. 이 뜻은 그 학생들은 축제에 대한 것을 한참 전에 들었다. 이미 그 축제에 대한 이야기를 들었습니다. 오케이. 계속해서 바르게 고쳐서 읽고 해석. Ron and Gina. Married. Ron and Gina have just got married. 뜻은 Ron과 Gina는 방금 막 결혼했다. 오케이. 2번. I have already written a letter to her. I have already written a letter to her. 뜻은 나는 이미 그녀에게 편지를 썼다. 오케이. 그래서 이미 끝냈, 이미 완료했다, 방금 완료했다, 아직 완료하지 않았다, 벌써 완료했니? 오케이. 그 다음 계속해서 배열하기. Walked into my store.
He had just walked into my store, Edison.그는 방금 나의 가게로 걸어 들어왔다. 헤이. 다음 계속해서 2번. Ashley. Ashley has already fixed the door. Ready fixed the door, Edison. Ashley는 이미 벌써 그 문을 수리했습니다. 오케이, 그 다음에 계속해서 3번. I have just watched animation. 뜻은? 나는 방금 막 애니메이션을 봤다. 오케이. 그래서 우리말 뜻과 같도록 문장 완성하는 건데요. 칼질 세 번 하겠습니다. 누가 주한느 어찌 이미 무엇을 10개의 메시지를 뭐 해버렸다? 보내버렸다. 이미 보냈다. 이미 완료했다. 스미시 씨는 언제 방금 뭐로부터 말로부터 떨어졌다. 그는 아직 여기에 도착하지 않았다. 이런 정도네요. 오케이, 그러면 먼저 1번 좋았네. John have already sent one magazine. 10 같은데요. John have already sent 10 messages. 맞아요, 이렇게. 근데 왜 have라고 있습니까? 오케이, 그 다음에 스미스 씨가 방금 말에서 떨어졌다. Mr. Smith has just taken off the horses. 오케이, 떨어지다가 영어로 뭐예요? Take off. Take off. Take off. Take off는 이런 뜻인데요. 푸돈의 반대말이다 뭐 이러면서 배웠었습니다. 떨어지다 fall 아니에요? fall. Mr. Smith has just Mrs. Smith has just fallen off the horse. Fall, fell, fallen이죠. 그는 아직 여기 도착하지 않았다. He has not arrived here yet. 이렇게? 드 here yet. He hasn't arrived here yet. He hasn't arrived here yet. Not yet. 아직 아니야. 그는 벌써 여기 도착했니? 그는 벌써 여기 도착했니? Has he arrived here yet? No, he hasn't arrived here yet. Okay. 이렇게 완료적인 느낌들 살펴봤고요. 그 다음엔 결과입니다. 결과 풀 때 필요한 경우 so 이러면 뒤에 문장도 얘기해주세요. Okay, 1번
has stopped snowing. Stopped snowing. It is fine now. Okay, 그래서 It has stopped snowing. So, 해석해달라고 해서 뭘 합니까? 눈 오는 눈이 멈췄다. 눈 내리는 것이 멈췄다. 눈 내리기를 멈췄습니다. 지금 당장은 괜찮다. 지금은 날씨가 좋습니다. 오케이, 그래서 이에 대한 얘기 이에 대한 얘기 오케이, 그 다음에 snowing 대신에 to snow 대한데 되죠, 그렇죠. 그래서 눈 내리기 위하여 멈췄다 이런 뜻이죠. 그것이 눈을 내리기 위해서 멈췄다. 그게 뭔지 모르겠는데 눈 내리게 하는 장치인가 봐. 되겠냐? 어? stop은 목적으로서 enjoy처럼 동명사만 가질 수 있다 그랬고 stop 뒤에 to do가 오면 어떤 질문에 대한 대답이기 때문에 목적어가 아니다. 읽어보세요. I stopped smoking. 그 다음 I stopped to smoke. I stopped smoking은 무슨 뜻이고 담배 피는 거 슬 그만뒀다 난 담배 끊었다고 I stopped to smoke는 내가 멈췄다 담배 피기 위해 담배 한 대 피기 위해서 가던 길을 잠깐 멈췄다 전혀 다른 뜻이라고 얘기했습니다. 왜 멈췄니? 그래서 스탑을 트라이 같다라고도 얘기한 적 없어요. 왜 트라이 같다고 얘기 안 합니까? 어 선생님 트라이 같은 경우에 뒤에 ing가 오느냐 to do가 오느냐에 따라서 뜻이 달라지는 거니까 스탑도 마찬가지 뜻이 달라지는 거 아닙니까? 라고 누가 얘기하면 네가 뭐라고 대답해 줄래? 동사 뒤에 to do가 오는지 doing이 오는지는 뭐에 대한 얘기다? 목적으로서 what에 대한 대답으로서의 얘기다. 여기에 stop 뒤에 to do가 오면 in order to smoke in order to 뭐뭐 하기 위하여 라는 뭐를 나타내는 부사적용법 의도를 나타내는 부사적용법이기 때문에 그래서 stop은 enjoy 같다고 누누이 얘기했습니다. 그래서 졸리죠. 재미도 없고 오케이 계속해서 계속 내가 차 키를 잊어버렸다 난 지금 나의 차를 잃었다 계속해서 She has She has repaired the broken phone, so she can use it now. 뜻은 그녀가 부서진 폰을 고쳤다. So she can use it now. 그녀는 지금 폰을 쓸 수 있다. 그것을 사용할 수가 있다. 계속해서 he. So, he has left his sunglasses on the subway. So, he has not on. He doesn't have
Sunglasses, 한번 길어봤자. So he doesn't have them now. He has left his sunglasses on the subway. 그는 지하철에 그의 선글라스를 두고 왔습니다. 놔두고 왔습니다. So he doesn't have them now. 지금 그것들을 가지고 있지 않습니다. 계속해서 이번 the thief. The thief has stolen my expensive bag. The thief has stolen my expensive bag, so I don't have what? Expensive bag. 뭘 또 expensive bag 또 쓰나? So I don't have it now. 지금 그것을 가지고 있지 않다. 도둑이 나의 비싼 가방을 훔쳐가 버렸습니다. 그래서 나는 지금 그걸 갖고 있지 않습니다. 오케이. 두 문장을 한 문장으로 해라. 그래서 He washed his shoes so his shoes are clean now. 왜 뜻은 뭐고? 그가 그의 슈즈를 그 신발을 빨래했다. 그래서 그의 신발은 지금 깨끗하다. 오케이. 언제 씻었어? 오케이. 언제 깨끗해? 오케이. 그래서 얘를 한마디로 표현하면? 한마디로 표현 안 했는데 아직. He has washed his shoes. 오케이. 계속해서 My sister broke my camera. So I don't have a camera now. 해석은 나의 여동생이 나의 시스터가 카메라를 부서뜨렸다. 무슨 시제 때? 카메라를 부서뜨렸다. 무슨 시제? 시제 broke 보니까 과거에 박살 냈고 그래서 난 현재 카메라가 없다. 한마디로 표현하면 has broken my camera. has broken 해버렸다. 부숴버렸다. OKEN. 계속해서 나는 그것을 까먹었다. 그 남자는 어디로 뭐 해버렸다. OK. 그래서 1번. I had lost her phone number. So 뒤에 할 거는 괄호 안에 있네요. So I have lost her phone number. So I can call her now. 지금 전화 못해. 오케이. 그 다음에 계속해서 A man has gone to his country. So He isn't where? Here. When? Now. So he isn't here now. 지금 여기 없다. He is in his country. 자기 나라에 있다. 오케이. 계속해서 경험 적용법은 어떤 질문에 대한 대답? How many times? 맨날 how many times이래. How many times나 또는 한 번이라도
한 번이라도 지금껏 ever. 그 다음에 절대 해본 적 없다. Never. 시간의 덩어리적 전에 오케이, 세 번. 세 번. Three times. Three. 뭐 어제 뭐 개표 방송 봤냐? 어? 뭐 이렇게 애가 졸려? 어? 새벽 4시까지 개표 방송 봤어? 오케이. 그래서 알맞은 말을 골라 알맞은 형태로 해라. I have studied Japanese before. I have studied Japanese before. 나는 전에 일본어를 공부해 본 적이 있다. 경험적 세라. Sarah has seen a ghost. 세라 has seen a ghost before. 의 뜻은 세라의 경험 얘기. 헨리 has traveled by airplane many times. 헨리 has traveled by airplane many times. 헨리는 여러 번 비행기 타고 여행 다녀본 적이 있다. 관람의 말을 빈칸에 알맞은 형태로 쓰고 해석해 달랍니다. Great Wall. I have been to the Great Wall three times. 예, 뜻은 나는 가본 적 있다. 몇 번? How many times? 난 세 번 가본 적 있다. 만리장성에 The Great Wall에 I have been to, have been to, have been in, has gone to 꼭 알아두시고요. 2번 준비되면 하세요. She has won the lottery. Lottery. She has won the lottery once. Lottery. 복권. 그녀는 로또. 한 번 로또에 당첨된 적이 있다. 오케이. 계속해서 he. Ulsan. He has walked in Ulsan before. 그는 일해본 적 있다. 울산에서 전에. 전에 울산에서 근무한 적이 있습니다. 오케이. 그래서 나는 전에 예랑이를 만난 적이 있다라는 표현을 영어로 하면 I have met 예랑. 오케이, 너는 한 번이라도 예랑이를 만나본 적 있니? Have you met 예랑이 아직? 응? Have you ever met 예랑이? Before? Have you ever met? Ever의 위치는 never하고 같은 자리겠죠. 우리는 런던에 여러 번 가봤어. Several? Several times. Okay, 그래서 have been to, have been in, has gone to. Several은 Several은 뭐보다 많고 a few보다 많고 뭐보다 적을 때 쓰는 느낌이다. Many보다 적을 때 쓰는 느낌이다. Several은 seven으로부터 나온 단어고 뭐 옌 일곱 뭐 이런 느낌입니다. 뭐 일곱 여덟 Several book books money. Books. A few books, many books. 그래서 a few, several, many 뒤에는 셀 수 있는 명사의 복수형과 함께 사용된다. 준비되면 3번 하시고요.
novel. She had read the writer's novel. Okay, 그 다음에 해석하래요. I. 나는 I have eaten frogs once. I have eaten frogs once. 이 뜻은? 나는 개구리를 한번 먹어본 적이 있다. Okay, 그 다음 계속해서. I have watched a sunrise. 뭐라고요? Sunrise. Sunrise. I have watched the sunrise twice. 이 뜻은? 나는 해돋이를 몇 번 본 적 있다. Twice인데? 아, 네. 나는 해돋이를 두 번 본 적 있다. 오케이. Twice라는 대답 듣고 싶어? How many times have you watched a sunrise? How many times have you watched a sunrise? I have watched it twice. 계속해서 my family have had a pet before. 오케이, 뜻은? 나의 가족은 전에 반려동물을 가져본 적이 있다. 오케이, 그 다음에 완료 뭐 했고 이제 뭐 계속 how long에 대한 대답입니다. 포커스 23 주로 how long에 대한 대답이 있고 그러면 요렇게 하고 요렇게 하겠죠. 그런 다음에 얘는 A 방법이 있고 B 방법이 있다는 얘기 하겠죠. 여기는 뭐 3일 동안 for 3 days. 그래서 동안 할 때 for로 쓰는 경우에 숫자 시간 단위 동안이고 그 다음은 뭐 since. 쓰는 방법은 since yesterday. Since I 무슨 시제? 뭐 10 years old 이런 식으로 내가 10살이었을 때부터 지금까지 어제부터 지금까지 이런 것들이 있다. 오케이, 준비가 됐고요. 그러면 we have known him for 10 years. 네, 뜻은 우리는 그를 10년 동안 알았다. 오케이, 그래서 for 10 years 라는 대답 듣고 싶으면 How long have you known him? 그를 얼마나 오랫동안 알고 지냈니? 2번 I have had the camera. Camera since 2004. Okay. 또는 뭐 2004. I have had the camera since 2004. 뜻은 나는 그 카메라를 2004년부터 지금까지 소유하고 있다. 2004년부터 가지고 있기 시작했어요. Have had, have had. 이거 서술형 문제 많이 나오고요. Have had를 써야 되는 상황. 계속해서 Angelia, 아니 Angelina. Angelina has collected. Coins from other coins. Countries. Okay. Angelina has collected coins from other countries for many years. 이 뜻은 Angelina는 코인 모으는 것을 다른 나라 돈을 모으는 것을 How long? 여러 해 동안 다른 나라에서 공전을 동전들을 모아 왔다. 수집해 왔다. collect가 동사단에 있으니까 동사처럼 처리해서 해석하시면 되겠고요. 다음 문제 1번 준비되면 하세요. It has snowed. snowed라고 쓴 거 맞지? snow라고 읽길래 snow라고 쓴 거 아니지? It has snowed heavily for 2 days. 이 뜻은 심하게 눈이 폭설이 2일 동안 내렸습니다. heavily 대신 쓸 수 있는 거
It has snowed hard for 2 days. Hard가 여러 가지 뜻이 있다. Hard question. 어려운. Study hard. 열심히. Snow hard. 심하게. 무슨 시? 어찌 시? 어찌? Heavy. 무거운이지만. Heavily. 심하게. 무겁게가 아니고요. 무겁게 내렸다가 아니고 심하게 폭설이 내렸다는 얘기고요. 2번 준비되면 하세요. He has been in Korea since 1999. 뜻은 그가 살아왔다. 한국에 1999년부터 지금까지. 그래서 how long에 대한 대답. 이번엔 since 어떤 것 썼고요. 계속해서 she loved since she first met him. Miss로는 안 보이고요. Since she first met him. She has loved him. Since she first met him. 의 뜻은? 그녀가 사랑해왔다. 그를 그녀가 그를 처음 만났을 때부터 지금까지. 그렇죠. 그래서 위에 2번, 3번 비교하면 since는 전치사도 되고 접속사도 된다. 선생님 뭐 다 그런 거 아닌가요? 라고 물어보신다면 이유 왜? 라는 질문에 대한 대답을 절로 표현할 때는 뭐가 가능하다? 뭐를 사용한다? 비코드를 쓰는데요. 어떤 것 때문에 할 때는 반드시 because of를 써야 돼요. 됐습니까? 그래서 다른 걸 써야 되는 경우가 지금 여기 since처럼 전치사와 접속사의 형태가 똑같은 경우도 있지만 because를 because 뒤에는 주어 동사가 올 수 있지만 because of 뒤에는 명사만 이렇게 because of you 이런 식으로 because of this 뭐 너 때문에 이것 때문에 이런 식으로 전치사로서 쓰고 싶을 때는 because of를 써야 됩니다. 비슷한 거 나중에 이제 뭐 although라든지 despite of라든지 뭐 이런 얘기도 할 겁니다. 그 다음에 계속해서 그들은 3년 동안 여기에서 일하고 있고요. 최근 지난주부터 지금까지 요리하는 것을 배우고요. 그 다음에 제임스는 20년 동안 학생들에게 수학을 가르치고요. 그래서 그들이 3년 동안 여기에서 일하면 They have worked for 3 years. How long have they worked here? For 3 years. 3년 동안. 그럼 계속해서 Jack. Jack has learned to cook since last month. Jack has learned to cook. 그래서 to cook에 대한 얘기 할 거고요. 그 다음에 제임스가 20년 동안 학생들에게 수학을 가르치면 For 20 years. James has taught students math for 20 years. Okay, 그래서 여기에 has taught students math에서 뭐 할 말이 있죠? 이미 배운 문법 중에. 예, 뭐 좀 이따 하고요. 그래서 to cook에 대한 얘기, cooking 돼요? Jack has learned cooking since last month. Okay, learn to do 밖에 안 된다 했습니다. 잘 찍었네요. 그 다음에 learn은 want처럼 to do만을 목적으로 가진다는 거. 그 다음에 여기에 1, 2, 3, 4, 5 4 했는데 그러면 3으로 바꾸면 to students. 그래서 가끔씩 보면 여기에 teach 지금 이제 teach AB teach가 수요 동사고 사형식이 되니까 A에게 B를 가르치다가 됐는데 teach 같은 경우에 teach B
2A로 give하고 똑같은 to라는 전치사를 쓴다. 그래서 이거를 막 되게 잘하는 친구가 있어요. 영어 공부 열심히 하고 teach AB는 teach B to A 해야지 하는 애가 갑자기 뭐라 그러냐, 여기에 for 쓰면 안 됩니다, 이거 to로 고쳤어야 됩니다, 막 이런 애들 있어. 20년에게 가르쳤냐? 20년에게. 알겠습니까? 야, for 쓰는 건 make 같은 거지, make by 같은 거지, 이따구로 주장하시면 대단히 곤란합니다. 학생들에게 수학을 가르쳤습니다. 수여받는 사람 앞에 to가 맞는지 for가 맞는지를 따져야지. 여기에 무조건 뭐 teach니까 to가 와야 되는데 왜 for야 이렇게 해서는 안 된다고 말씀드렸어요. How long had James taught students math? 오케이, 그 다음에 해석하랍니다. 준비되면 읽고 해석해주세요. 뜻은 얘는 춤추는 것을 2년 동안 연습했다. 오케이. 댄싱에다가 밑줄 끈 이유는 다 아시죠? 계속해서 2번 we have been best friends since childhood. We have been best friends since childhood. 뜻은 오케이. 그래서 댄싱에 밑줄 끈 이유는 to dance 된다 안 된다? 안 된다. 오케이. 그래서 practice doing이었죠. enjoy하고 같은 쪽이다. learn to do, practice doing. 뭐 since childhood 대신에 똑같은 의미를 since를 써서 주어 동사를 넣으면 since we Since we were children. 우리가 애였을 때부터 지금까지. Since는 절도, 아니, 접속사도 되고 것을 가질 수도 있고 누가 다를 가질 수도 있다. 됐습니까? 오케이. 그래서 다음 시간에 현재 완료 시험 칠 거니까 준비해 주시고요. 현재 완료 시제 어땠나요? 3단 변신은 다 외우셨나요? 자, 그 다음에 관계사 파트 계속 이어서 가도록 하겠습니다. 자, 관계사 파트는 시작할 때도 얘기했었는데 어려운 문법은 아니지만 시간이 많이 걸린다 했습니다. 지금 곧 중간고사 칠 때가 다가오고 있는데 선생님 한참 남았는데 뭐 한참 남아 한참 남기는 네 속도로 와서는 지금 늦어도 한참 늦었다. 그래도 안 하고 갈 순 없습니다. 그래서 학교 수업 충실히 하세요. 내가 네 내신 대비 수업을 다 못 해줄 수도 있어. 오케이. 자, 관계사란 무엇인가? 여기서부터 할 차례네요. 자, 그래서 이런 말, 뭐 관계사, 뭐 투부정사, 뭐 도명사 이런 말 제가 별로 안 좋아합니다. 일본 사람들의 기준에서 만든 말이고 뭐 중국어, 한자어들을 썼기 때문에. 자, 일단 관계사라고 이름 지은 이유는 관계를 맺어주는 접속사와 대명사의 두 단어가 할 일을 한 단어가 한다라는 되게 좀 설명부터 좀 뭐 어려워 보입니다. 이렇게 이걸 막 그러니까 관계사란 파트는 설명을 들으면 되게 어려워 보여. 근데 예를 들어서 보여주면 아 그래서 이제 네가 1학기 중간고사 때 영어 문제 뭐 서술형 평가라든지 아니면 수행 평가에서 분명히 하게 될 게 뭐냐면 두 문장을 한 문장으로 만들라는 시험 문제를 아까 우리가 방금 끝냈던 시제 파트를 가지고도 문제가 출제되고 지금 배우고 있는 관계사를 가지고도 문제를 내기도 합니다. 자, 여기 설명을 뭐 책에 있는 설명까지 한번 볼게요. 두 문장을 연결할 때 같은
말이라기보다는 같은 명사라는 말을 쓰는 게 좀 더 나을 것 같아요. 같은 뭐 것이라고 해도 되고요. 같은 명사 또는 같은 것의 반복을 피하면서 접속사 역할을 해주는 말로 뭐 관계대명사와 관계부사가 있다 이러고 있는데요. 이 설명만 들어서는 소화 불량에 걸릴 것 같으니까 예를 한번 들어보겠습니다. 자, 나는 그 책을 읽었다. 그리고 너는 그것을 나에게 추천해 주었었다. 뭐 그것은 뭐 되시겠습니까? 뭐 이렇게 하면 되겠죠. 나는 그 책을 읽었어. 너는 그 책을 나한테 추천해 줬었어. 이 두 문장. 그러니까 뭐 이걸 영어로 써볼게요. 그러면 I read the book and you이런 문장이었어. I read the book and you recommended the book to me. 자, 그럼 우리말로 두 문장을 한 문장 만든 거랑 우리말로 한번 해보세요. 나는 네가 나에게 추천했던 책을 읽었다. 이러면 되잖아. 그렇죠? 자, 여기 잘 보세요. 얘가 지금 꾸미는 말이 됐어요, 얘가. 원래 이거 다짜인데 다짜 떨어지고 이렇게 바뀌었지. 이렇게 바뀌니까 어떤 시가 된 거야? 그러니까 두 문장 중에 한 문장이 무슨 시가 된다? 어떤 시가 돼? 근데 두 문장 중에 한 문장이 어떤 시가 될 수 있는 이유는 바로 두 문장에 어떤 명사가 반복되고 있기 때문에 그걸 이용해서 두 문장을 한 문장으로 만들 수 있었던 거야. 그러니까 누가 어떤 것을 뭐뭐 했다, 누가 어떤 것을 뭐뭐 했다를 두 개를 붙이면 누가 뭐한 어떤 것을 뭐 했다 이렇게 해버리면 됩니다. 자, 그래서 지금 가만 보면 이 문장이 무슨 시가 되냐, 이렇게 어떤 시가 돼버린 거, 어떤 시가 됐습니까? 그러니까 관계사 파트를 설명으로 쭉 읽어, 설명을 쭉 읽으면 되게 복잡해 보이는데 문장이 두 개 있는데 둘 중에 한 문장을 무슨 시 덩어리로 만들어 버리는 거냐? 어떤 시 덩어리로 만들어 버리는 겁니다. 됐습니까? 자, 그래서 이거를 쭉 보면 좀 이따 이제 두 문장이 한 문장 될 때 이제 분명히 얘가 꾸미는 말이 됐기 때문에 이 부분은 변화가 없어. 이 문장이 변화가 없는 이유를 적으면 나는 그 책을 읽었다. 나는 그 책을 읽었다니까. 지금 I read the book 부분은 변화가 하나도 없어. 다만 지금 이 문장이 어떤 시가 될 거기 때문에 이 문장에 변화가 일어나는데 다 문장을 만들고 나면 얘랑 얘가 없어져. 뭔가 다른 단어로 바뀝니다. 자, 그러니까 없어지는 단어가 접속사와 명사의 역할을 하잖아. 접속사가 하는 일은 두 문장을 관계 맺어주는 일을 하고 얘는 없어질 수밖에 없어. 여기다가 얘를 넣으면 우리말로도 이상하잖아. 나는 네가 나에게 추천했던 그 책을 읽었다 이렇게 얘기하는 사람은 없잖아. 그러니까 여기에 있는 얘는 사라질 수밖에 없어. 이렇게 얘가 사라지듯이. 그럼 얘가 두 문장 한 문장 되는 과정을 보면 얘랑 얘가 뭐로 바뀌냐, 이걸로 바뀌어요. 얘도 없어져야 돼. 얘로 바뀐 다음에 그 다음에 얘가 여기 있으면 안 되고 지금부터 꾸미는 말 시작할 거. 이 덩어리 여기서부터 이 덩어리가 꾸미는 말이 되는데 영어는 어떤 변화가 생겼다는 알림을 여기다가 하잖아. 시작 부분에 접속사도 그랬잖아. 접속사도 you go는 네가 간다는데 when you go 하니까 네가 간다에 다짜 떨어지고 네가 갈 때가 되잖아. 뭐 비슷하게 이 지금 네가 추천했었단데 얘 때문에 네가 추천했었던이 되는 거야 지금 문법적으로. 그러면 두 문장 한 문장을 합치면 어떻게 되냐? I read a book which you recommended to me.
이런 문장이 만들어지고 이 문장의 뜻이 I read the book which you recommend to me 의 뜻이 난 네가 나한테 추천했던 그 책을 읽었다는 문장이 되는 거예요. 근데 which 그러면 which는 네가 알고 있는 몇 번째 뜻이 생기는 거냐? 1번 뜻에 이어서 이제 2번이 생기는 거죠. Which do you like 할 때 which는 어느라는 의문사인데 여기에 이 위치를 보고 뭐라고 부른다? 관계사라고 부르는 거야, 관계사라고. 그러니까 뜻은 없어. 이 위치의 뜻이 뭐냐고 물어보면 뜻은 없고 그냥 문법적인 기능만 수행하고 있어. 원래 네가 추천했었다 이 부분 You recommended to me 의 뜻은 네가 나한테 추천했었다 인데 다자가 떨어지고 얘 때문에 추천했었던 지금부터 얘가 하는 일을 문법적으로 지금부터 어떤 시가 시작되니까 마음의 준비를 하세요 라는 정도의 역할을 하는 겁니다. 알겠습니까? 요런 거를 지금 배울 예정입니다. 관계를 맺어주는 접속사와 대명사 두 단어가 할 일을 한 단어가 하게 되는 문법이라고. 이건 뭐 안 써도 돼요. 그냥 내가 쉽게 설명하는 거라고 생각하시면 되고 들은 자꾸 얘기할 거니까 두 문장을 연결할 때 같은 명사의 반복을 피하면서 and의 역할을 해주는 말 and와 어떤 명사의 역할을 한 단어 which나 who가 하게 되는 거 좀 더 좀 배우면 뭐 대시하는 거 이걸 보고 관계사라고 합니다. 자 그러면서 관계대명사는 무엇이며 어떤 것이 있는가 라고 얘기하는데 참 여기서 하나 문법적인 용어 자 얘가 지금 얘가 어떤 시의 꾸밈을 받고 있는 명사야 이 the book 이 문법 용어는 알고 있어야지 설명이 좀 쉽고 빨라지는데요 관계사절이 어떤 시인데 어떤 시 중에서도 특히 관계사절의 꾸밈을 받는 이 명사를 보고 뭐라 그러냐면 선행사라 그럽니다 선행사 뭐 한자고 마찬가지 뭐 앞선자의 가랭자 앞에 있는 말이다 이랬지 앞에 있는 말 관계사의 꾸며 받는 명사는 선행사라고 하는데 근데 선행사는 항상 무슨 시일 수밖에 없어 내가 무슨 시 동물이라 했으니까 어떤 시라 했으니까 선행사는 항상 무슨 품사라야 된다 명사라야 됩니다 알겠습니까? 그러니까 지금 이 과의 제목이 관계사라고 돼 있는데 제목을 다르게 할 수도 있어. 이 과의 제목은 관계사라고도 할 수 있고 다른 제목은 형용사절이라고도 합니다. 지금 배우는 건. 알겠습니까? 자, 절 하면 뭐가 있는 덩어리를 보고 내가 절이라고 그랬어. 자 어떤 여섯 가지 질문에 대한 대답이 될 수 있는 걸 뭐 또는 뭐라고 불렀어? 구 또는 절이라고 불렀죠. 근데 이거 두 개의 공통점은 두 단어 이상이 모여있다라는 공통점이 있다 했어. 그리고 또 여섯 가지 질문 중에 하나에 대한 대답이 될 수 있다라는 공통점도 있고 그렇습니까? 근데 차이점은 얘는 절은 뭐가 있는 경우 누가 다가 있는 경우라 했고요. 얘는 그게 없는 경우라 했어요. 됐습니까? 그러니까 in the morning 이런 게 구야. 언제? 인데 주어 동사 없잖아. 근데 when you were 10 또는 since you were 10 이런 걸 보고는 절이라고 하겠지. 됐습니까? 지금 배운 게 형용사절이니까 이 영어는 형용사가 길어지면 자꾸 어디로 간다 그랬어? 뒤로 간다고 했잖아요. 그래서 뒤에서 앞으로 꾸며주는데 이 앞에 꾸밈을 받는 명사를 보고 뭐라 그런다고요? 선행사 알겠습니까? 오케이 자 그래서 관계대명사는 접속사이자 대명사 역할을 하며 라고 하는데 네, 이거는 좀 말이 잘못됐어 관계대명사는 형용사절의 역할을 하며 뭐 했을 때 접속사이자 대명사가 된다라고 해야 되냐면 두 문장으로 다시 분리했을 때
접속사와 대명사가 된다라는 설명이 좀 더 정확한 설명입니다. 관계대명사는 형용사 절의 역할을 하며 두 문장으로 분리했을 때 and, the, book 안만 길어봤자 it. 내가 방금 전에 예로 들었던 거 이거 I read the book which you recommended to me를 다시 두 문장으로 분리하면 내가 읽었어 뭐를 책을 책은 책인데 어떤 네가 나한테 추천했던 책을 그럼 다시 두 문장 분리한다 그러면 여기다가 마침표를 꼭 찍습니다 그쵸? 그러면 이게 더 이상은 형용사 역할을 못해 그러니까 여기에 뭐가 필요하다? and가 필요해지는 거야 이 and가 which 속에 들어있다 나왔어 그러면 which 속에 and가 들어있다 나왔으면 다시 얘로 되돌아가야 되고 그럼 얘가 원래 있어야 될 위치는 and you recommended it to me 지금 방금 얘랑 얘가 위치에서 마치 구미호 변신하듯이 사람이 여우로 변신하듯이 and하고 it이 위치로 바뀌어서 더 북을 꾸며줄 수 있게 되는 거 이렇게 보고 있으면 되게 어려운 문법 같은데요 최대한 쉽게 설명해 드리도록 하겠습니다 잘 따라오세요 자 그리고 나서 이제 선행사례에 따라서 관계사의 종류가 그러니까 여기서 관계사라는 건 뭐냐 관계사는 지금부터 설명하면 알겠지만 지금부터 꾸미는 말을 시작할 겁니다 자, 라고 사인처럼 알려주는 말이야 문법 아까 전에 얘기했던 내가 여기에 예로 들었던 거에서 다시 두 문장 분리하면 여기에 원래 위치는 얘가 사라지고 그러니까 거꾸로 만드는 과정을 보면 얘가 end가 어차피 뭐야 마침표를 한 개만 쓸 예정이기 때문에 그렇다면 end를 쓸 수가 없게 돼 end가 접속사니까 접속사가 사라지면 한 문장이 되겠다는 얘기야 그리고 여기에 있던 이 it이 뭐로 바뀌고 있냐 위치로 이렇게 바뀌어 그러면서 얘를 여기다가 두면 안 되고요 우리가 의미적으로 뭐를 변화시켜야 되냐 네가 추천했었다를 네가 추천했 다짜 떼버리고 네가 추천했었던으로 만들어줘야 되죠 그래서 얘의 위치를 네가 추천했었다에 다짜 떨어지고 추천했었던으로 바꿔줄 수 있는 이 위치로 이 위치로 꼭 가줘야 돼 요렇게 하면 드디어 더 북이라는 선행사를 꾸며줄 준비가 된 거야 근데 이 더북이 사람이야 사물이야 사물이니까 이때는 관계되면서 위치를 쓴단 말이야 그러면 선행사가 사람인 경우를 한번 예를 들어 보자 뭐 오케이 지금 I know the girl, she can dance well 이 두 문장을 하나로 합칠 거야 그럼 우리말로 생각하면 나는 그 소녀를 안다 이거 뭐 and 쓰지 뭐 그리고 그녀는 이렇게 되겠지 그러면 이 두 문장을 한 문장으로 자연스럽게 합친 문장은 얘가 어떤 시 되는 게 좋겠지 얘가 또 있으면 안 되겠지 다 돼 있으면 안 되겠지 그러면 얘가 이렇게 됐겠지 그래서 나는 어떤 소녀를 안다고요? 나는 춤을 잘 추는 그 소녀를 안다 이렇게 되는 거야 자 그럼 이제 꽤 없을 거야 그럼 반복된 게 뭐야 더 거라고 쉬지 1번 문장하고 2번 문장 중에 누가 어떤 시 됐냐 2번 문장이 어떤 시 됐지 얘는 건드리는 거 아니야 얘를 자 선행사가 사람이지 그러니까 이번에는 뭘 쓴다 who를 쓴단 말이야 그러고 나서 반드시 선행사 뒤로 이렇게 삽입해 주면 I know the girl who can dance well. 나는 안다. 뭐를? Who can dance well in the girl. 춤을 잘 출 수 있는 그 소녀를. 그래서 이번에는 선행사가 이와 같이 뭐이기 때문에 사람이기 때문에
그럼 이제 who도 1번 뜻과 2번 뜻이 생긴 거지. Who are you? 할때 who는 의문사지만 여기에 who는 아무 뜻도 없다. 그냥 얘 뜻이 뭐였는데 춤을 잘출수 있다죠? 다짜 떼버리고 얘 때문에 아 어떤 시 됐구나. 춤을 잘출수 있는 어떤 춤을 잘출수 있는 소녀 됐습니까? 자, 그래서 주로 이제 뭐 주격이니 뭐 저쪽 who, which, that, what, do, whose 뭐 표가 형만 나오면 여러분들은 표는 원래 정보 전달을 명확하게 하기 위해서 쓰는 거고 쉽게 익히라고 하는 건데 니들은 표만 만나면 싫어합니다. 자, 여기 뭐 어쩌고 저쩌고 이제 사람일 때 보면 어쨌든 who나 whose나 who 아니면 whom이래. 원래 후의 목적은 훔밖에 없었어. 근데 이제 훔이 발음하기도 좀 어렵고 훔, do you like 이럴래니까 좀 힘들어서 후도 쓰게 해 용납을 해준 거야. 원래 원칙은 훔, do you like란 말이야. 목적격일 때는 후나 훔. 그다음에 뭐 사람이나 동물일 때 선행사가 사람이나 동물일 때는 which, whose, which를 쓰고 뭐 어쩌고저쩌고 that도 이제 나와 that. 이제 that이 몇 번째 뜻이 생기는 거냐? I like that. I like that book. 그 다음에 It's not that cold. 그 다음에 I know that he is a doctor. 겁 만드는 that. 그 다음에 It was so cold that I didn't go out. It was so cold that I didn't go out이 무슨 뜻이었더라? It was so cold that I didn't go out. 밖이 너무 So 춥기 때문에 그래서 나는 밖으로 나가지 않았다. 나가지 않았다. 원인과 결과에 쏟았구먼. 4번으로 배웠고 이제 5번으로 뭐 배울 예정이냐? 이 관계대명사 that 지금부터 어떤 시 덩어리 시작할 거니까 마음의 준비하세요. 앞에는 명사 있을 거예요. 내 앞에는 대답에는 그 다음에 뭐 관계대명사 what도 있는데 뭐 선행사 포함이라고 했어요. 선행사 포함. 지금 뭐 깊이 있게까지 다 다룰 건 없지만 여기서부터 여기까지만 요까지만 무슨 절이냐면 얘들은 형용사절이야. 앞에 반드시 선행사가 있어야 돼. 근데 완만 명사절이야. 왜? 선행사가 없어. 얘는 왓을 왜 쓰는지 별로 어려운 거 아니니까 다 나름의 이유가 있습니다. 자세히 다루기로 하고요. 자, 그리고 여기에 주격이니 소유격이니 목적격이니 이런 게 있는데요. 한번 여기에 나와 있는 예문을 가지고 한번 두 문장 분리하면서 살펴보겠습니다. 오케이. 자, 한번 영어 문장 읽어보세요, 미스터 쿡. Mr. Cook is the man Who who lives? Okay. Mr. Cook is the man who lives next to my house. 옆에 해석 봤죠? 그런 뜻이래요. 또 그다음 문장. I'm with someone Whose? whose brother is a famous I met 했다. 누구를 met 했는데? Someone을 met 했어. Someone은 someone인데 어떤 someone? Whose brother is a famous singer? 그런 뜻이래요. 그 다음에 계속해서 3번. Have you? Have you found the Keys which you keys which you lost. Have you found the keys which you lost? 그다음에 계속해서 4번. Tell me Tell me what I I have to do. remember. Tell me what I have to remember. 자, 이렇게 되어 있는데 일단 끊을게 보면 미스터 쿡이 뭐다 남달해줘
오케이 okay, 그래서 live next to my house만 해석하면 뭐야? live next to my house 네, 집 옆에 사는 살다죠 live next to my house의 뜻은 나의 집 옆에 우리 집 옆집에 산다죠 근데 여기에 who 때문에 살다가 아니고 사는이 됐으니까 domain이라는 명사를 꾸며줄 수 있고 살다가 사는이라는 어떤 시 된 게 누구 때문이다? who 때문이다 오케이 그 다음에 2번도 보면 내가 만났는데 누구를 만났냐면 어떤 사람 만났어 어떤 사람은 어떤 사람인데 그 브라더가 유명한 가수인 어떤 사람을 만났다 이러고 있고요 그 다음 3번도 have you found 너는 완료가 오면 계속 결과 중에 완료적인 느낌이죠 완료했냐 찾는 행동 완료했냐 무엇을 찾는 거? 열쇠 말이야 열쇠 열쇠는 열쇠인데 어떤 열쇠? which you lost you lost만의 뜻은 네가 잃어버렸었다죠 근데 얘 때문에 다짜 떨어져 나가고 네가 잃어버렸던 열쇠 그럼 여기 보면 일단 선행사에다 이 1, 2, 3만 할 거야 지금은 1, 2, 3 세 문장에서 선행사에다 밑줄 거라면은 1번 문장의 선행사는 선행사란 관계사절에 내가 이 표시하는 것에 꾸며받는 어떤 네. 것이라 했죠 도메인이 선행사죠 도메인은 사람이야 사물이야 동물이야 사람이니까 여기에 후가 있는 거죠 그 다음에 2번 문장의 선행사는 뭐예요? Someone 사람이야 사물이야 동물이야 사람이죠 후스 있죠 그 다음에 3번의 선행사는 The kids고 사람이야 사물이야 동물이야 이니까 여긴 위치가 있는 거야 됐습니까? 자 그리고 여기 이제 뭐 주격 소유격 목적격 관계사에도 격이 있단 얘긴데요 뭔 소리냐 자, 뭐 나와있는 문장 가지고 Mr. Cook is the man who lives next to my house 이런 뜻이죠 그쵸? 그럼 얘를 우리말로 두 문장 분리하면 뭐예요? 혹시는 그 남자다 그리고 그는 그렇지 옆에 산다 이렇게 되겠죠? 그러면 이것도 영어로 만들어보면 Mr. Cook is the man and next to my house 이렇게 되죠 자 그러면 여기에 반복된 게 얘하고 얘가 반복되고 있죠 자 the man이라는 이 단어가 뒷문장에 들어갈 때 he가 될 수도 있고 his가 될 수도 있고 him이 될 수도 있죠 상황에 따라서 근데 지금은 he, his, him 중에 뭐가 돼서 들어가 있어 he가 돼 있죠 그러니까 지금 얘를 보고 주격 관계 대명사라고 하는 거예요. 알겠습니까? 자, 주격 관계 대명사 나중에 설명할 때 자세하게 하겠지만 주격 관계 대명사에서 중딩들이 많이 틀리는 건 이렇게 해놓고 맞냐 틀렸냐 돼요 안 돼요? 안 되는 이유는 뭐가 안 되는 이유하고 똑같다? He leave가 안 되는 이유하고 똑같단 말이야 주격관계대명사의 특징은 주격관계사 뒤에는 뭐가 나올 예정인데 항상 동사가 나올 예정인데 그 동사의 형태를 조심해야 되는데 누구 눈치 봐야 돼? 얘 눈치를 보고 그리고 또 시제도 봐야 되겠지 이 두 녀석 선행사의 이걸 나중에 문법적으로 설명하면 선행사의 수와 문장의 시제에 따라 동사 형태를 주의해야 된다 그러는데 자 그거 이거 안 틀리는 방법은 항상 뭐 해보면 되냐? 이거 해보면 돼 그래서 관계사 파트에서 제일 중요한 건 두 문장으로 분리했다 붙였다 분리했다 붙였다를 자유자재로 할 줄 아는가가 제일 중요한 능력이에요
알겠습니까? 오케이. 그 다음 문장도 보면 뭐 이거 하나 예로 들었고요. 뭐 그 다음 문장은 네, 거기 someone이라고 돼 있는데 내가 좀 더 명확한 설명을 위해서 a boy로 바꿀 거예요. 이런 문장이었죠? I met someone 대신 a boy. a boy를 했는 이유는 좀 더 명확하게 설명하기 위해서입니다. 얘를 이렇게 되는 거죠. 좀 더 우리말스럽게 하면 좀 자연스럽게 우리말이 되는. 우리말은 절대로 어떤 시가 뒤로 가는 일이 없으니까. 나는 브라더가 famous singer인 a boy를 met 했다. 이렇게 되겠죠? 그러면 두 문장 분리하면 우리말로 먼저 생각하면 나는 한 소년을 만났다. 이거는 안 변한다 했어. 됐습니까? 그의 소년의 형제는 유명한 거. 그렇죠. 이렇게 되죠? 자, 그러면 두 문장 분리해보면 I met a boy and 한 다음에 이 a boy가 다음 문장에 들어갈 때 상황에 따라서 he도 될 수 있고 his도 될 수 있고 him도 될 수 있죠? 근데 지금은 뭐가 되고 있어? his가 되고 있죠. 이거 뭐하냐? And his brother is a famous. 이렇게 되죠? 그러니까 얘가 둘이 합쳐서 뭐가 되고 있다? who도 아니고 whom도 아니고 whose가 돼야 되고 얘 무슨격 관계사다? 소유격 관계사라고 하는 거예요. 됐습니까? 오케이. 그 다음에 여기에 사물일 때 whose를 쓴다고 돼 있는데 whose를 쓰는 경우도 있고 뭐를 쓸 수도 있냐면 of which를 쓰는 경우도 있습니다. 갈로에 써도 돼요. 선행사가 사물일 때는 whose도 되고 of which를 쓰기도 합니다. 사물이나 동물이 선행사일 때 of which를 쓸 수도 있습니다. 이것도 뭔 소리예요? 'Look at the house. The windows of the house are broken. 오케이. 해석을 써볼까요? 이렇게 되겠죠? 그 집을 보아라. 그리고 두 번째 문장은 그 집 창문들은 깨져있다. 이 두 문장 하나로 자연스럽게 합쳐서 우리말로 생각하면 누군가 두 문장 중에 하나의 다자를 어떤 애에 어울리게 바꾸면 되니까 이런 문장이 만들어지겠죠. 자, The windows of the house는 당연히 무슨 뜻이야? The windows of the house의 뜻은 뭐예요? 그 집의 창문들이죠. 됐습니까? 자, 그러면 반복된 게 얘랑 얘죠. 1번 문장하고 2번 문장 중에 어떤 시 되기로 한 게 1번이야 2번이야? 2번이니까 얘가 뭐로 바뀐다? 사람이야 사물이야? 이니까 얘가 위치로 바뀌겠죠. 그러고 나서 얘가 일로 가야 되는데 야 이거 동어리 얘가 막 뭐라 그러겠죠. 난 어쩌라고 이러면서 얘가 이렇게 가는 거야 같이. 그래서 두 문장 하나로 만들면 뭐가 된다? 합쳐진 문장 읽어보세요. Look at the house of which the windows are broken. 얘 뜻이 창문이 깨져 있는 그 집을 봐라 라는 뜻이에요.
of which 대신에 근데 요즘은 뭘 쓰는 사람이 많아지고 있다? whose를 쓰는 사람이 많아지고 있는데 그 이유도 한번 볼까요? 다시 되돌려서. 자. 그질 봐라, 그것의 창문은 깨져 있다. 그쵸? 그럼 그것의가 뭐예요? 그것의. 뭐 중1 때 했던 거 해야 돼? 자, 그것들의 창문들은 깨져 있습니다. window 맞죠? 자, the house 안만 길어봤자 it이죠. 근데 이 it이 뒷문장에 들어갈 때 it 주격인 it이 될 수도 있었고 소유격인 it가 될 수도 있었고 목적격인 it이 될 수도 있었는데 지금은 소유격이 됐죠. 그러니까 얘를 이렇게 하고 얘가 제일 앞에 와야 되는데 이미 제일 앞에 있네. 그러면 마음 편하게 선행사 뒤에 갖다 붙여주면 된다고요. 됐습니까? 그 다음에 목적격인 경우 Hey, I met the girl and you played. 자, 여기에 이제 얘가 반복되고 있죠? 같은 사람이죠? 그쵸? 내가 관계사 절을 쓰려면 반드시 뭐가 존재해야 된다? 반복된 것이 있어야 된다 그랬어. 에? 졸려 죽겠습니까? 아, 이 중요한 거 하는데. 그럼 우리말로 두 문장 하나 만들면 이런 문장이 만들어지겠죠. 얘는 주절이고 얘는 형용사절로 바뀔 거예요. 됐습니까? 자, 그러면 더 걸이 뒷문장에 들어갈 때 she가 될 수도 있었고 소유격인 그녀의란 뜻의 her가 될 수도 있었고 목적격인 그녀를 그녀에게란 뜻의 her도 될수 있었는데 지금은 뭐가 되고 있습니까, 얘가? 이렇게 되겠죠. 그럼 얘가 지금 더 걸이 다시 한번 반복돼서 등장하면서 무슨 격으로서 등장했어? 목적격으로 등장했죠. 그럼 얘랑 얘가 뭔가로 돼서 얘들은 사라지고 얘는 뭐로 변하겠죠. 얘들은 사라지고 얘는 뭐로 바뀐다? 얘가 여기 있으면 안 된다 그랬어. 네가 놀았었다를 누구 다짜 떼버리려 그러면 여기서부터 시작해줘야죠. 그래서 한 문장 된게 뭐라고요? I met the girl whom you played with yesterday. I met the girl whom you played with yesterday. 이걸 보고 어제와 함께 막 이렇게 해석하는 애들 있어. 뭔 어제와 함께야? 여기 있던 헐가 일로 가서 사라진 겁니다. 응? 아, 되게 쉬운가 봐요. 알겠습니다. 그래서 얘를 보고는 목적격 관계대명사라고 한다. 알겠습니다. 그 다음에 관계대명사 what은 선행사 포함이라고 했는데요. 일단 써 있는 문장 써볼까?
자, 이거 영어로 뭐죠? 띵이죠, 띵. 그럼 이거 두 문장으로 분리해서 우리말 해석을 먼저 쓰면 이런 문장이 완성될 거고요. 그러면 나한테 그거 좀 말해줘. 자, 얘가 선행사니까 여기에 더 띵이 다시 한번더 등장해야 됩니다. 근데 더 띵이 사람이야, 사물이야? 사물이니까 앞만 길어봤자 it 아니면 its 아니면 목적격인 it으로 다시 등장하겠죠. 더띵 또 쓰기 귀찮아서 있었습니다. 이거 주격이야, 소유격이야, 목적격이야. 이죠. 그러면 얘랑 얘가 이제 어차피 두 문장 한 문장 합쳐질 거니까 얘가 사라지고 얘가 선행사죠. 선행사가 사물이니까 얘가 뭐로 바뀐다? 내가 기억해야만 한다인데 다짜 떼버리고 기억해야만 하는 하고 싶으면 여기 일로 옮겨줘야 된다 그랬죠. 그래서 둘이 합쳐진 문장 읽어보세요. Tell me the thing which I have to remember. 이게 방금 반했던 Tell me what I have to remember하고 똑같은 뜻이에요. 근데 여기 선행사에 밑줄 꺼봤더니 얘야. 얘가 뭐 중요한 뜻을 갖고 있습니까? 얘가 없으면 뭐 얘가 뭐 나한테 비밀을 말해달라 라고 했는지 아니면 정보를 말해달라 그랬어 아니면 그것을 말해달라 그랬어. 얘가 담고 있는 정보의 가치가 높다 별거 아니다. 별게 아니죠. 그래서 얘를 그냥 뭐로 바꿔버렸다. 더 띵이라는 선행사가 담고 있는 정보가 별로 없기 때문에 그냥 더 띵을 잡아먹어버렸다. 에이, 더 설명 안 해. 다음 시간에 계속 이어서 하겠습니다. 시간 다 됐고요. 뭐 하냐, 요새?